搿两天看到范志毅发个视频，心里向感慨万千。视频拍个是20年之前，带领中国男足第一趟也是唯一一趟冲进世界杯个主教练米洛迪诺维奇回到中国，来到上海。范志毅包了只游艇，请伊吃顿饭，送拨伊一根浴巾、一对茶杯，介简单个情节，拿我看得来眼泪水也要飙出来。20年过去了，米洛老了，范大将军年纪也上去了，连像我搿种当年毛还没长齐就要看足球个小赤佬，现在也变成阿伯了。我迭个人没啥崇拜个明星，范志毅辣我心目当中绝对属于头里头了。可以讲，范志毅代表了辣上海绝大部分80后男小孩个青春。年纪轻个辰光，血气方刚，敢做敢当，吃过轧头，打过相打，顶顶关键是生活清爽。初中历史课老师提问题，请讲出中国古代三个最有名个大将军。 关羽、张飞、范志毅。 小辰光还有一只传说，讲只要迭个礼拜上海申花队赢球，辣辣虹口区、杨浦区、闸北区，只要侬讲是范志毅个兄弟，吃饭统统免单个。虽然迭个事体可能是球迷朋友吃饱夜无事瞎讲个，但是呢，也从侧面反映了范志毅重感情、讲义气，对待兄弟是好得来勿得了。大家侪晓得，辣辣申花队和国家队，范志毅侪属于老阿哥。最关键是，伊到英国踢球个辰光，球队里向从球员到教练，从白人到黑人，个个侪买伊账，拿阿哥做到英国去了，迭个腔调也忒浓了。所以我一直觉着范志毅是上海男人个典范。侬要晓得，阿哥勿是人人好做，腔调勿是人人侪有个。对于工作和家庭，必须侪要。生活闹得出，闲话摆得出，浪头掼得出，脾气发得出，钞票摸得出，该豁拳头个辰光还要豁得出。光有腔调勿算数，还要有气场。啥个叫气场？譬如讲，任何一场吵相骂或者打相打之前呢，总归有最少两个字个问候语。东北闲话叫咋的啦？台湾人叫你想怎样？日本闲话叫なに？韩国闲话叫어쩌 건데？英语叫Hey man。只有上海话讲出来最有气势。哪能？搿两个字个气势，我觉着全世界只有俄罗斯个哇啦好和阿拉比一比。但不过同样个字，勿同个人讲出来，力道就勿一样了。同样是哪能两个字，侬从刘洋、姚明、范志毅三家头嘴巴里讲出来，肯定是三种味道。而好拿人家一记头吓呆脱个，只有范志毅。范大将军个名号勿是白叫个。范志毅勿但有腔调、有气场，还相当幽默。看过吐槽大会朋友侪晓得个，搿只节目蛮出格个。有一只环节呢，是拿范志毅和辽宁男篮个主教练杨明安排了一道PK，一个上海人，一个东北人，大家侪要讲普通闲话，侬讲啥人会得赢？没想到范志毅上海式普通闲话个幽默，拿现场个观众逗得来哈哈大笑。杨明基本上属于一下子就被弄下去了，也让全国个观众看到了啥个叫海派幽默。看到大将军个视频，交关开心，所以讲讲了介许多伊个个性、伊个腔调、伊个气场，勿晓得大家最欢喜个是范志毅何里一点呢？反正我最欢喜个是范志毅个机格。